가을에 놓치면 안 될 축제가 있습니다. 백제의 왕도였던 충청남도 공주시와 부여군에서 2023년 9월 23일부터 10월 9일까지 무려 17일간 펼쳐지는 2023 대백제전이 그 주인공이죠. 이번 축제는 한류의 원조 문화강국 대백제의 위상을 재조명하고 백제 교류국과 함께하는 세계역사 문화축제로 자리매김하고자 펼쳐진다고 합니다. 그럼 시작합니다. 여기서 잠깐 1955년부터 매 개최되어 온 역사 깊은 행사인 대백제전. 올해 공주의 주무대는 금강 신강공원, 부여의 주무대는 백제문화단지입니다. 참고로 부여 백제문화단지 행사장까진 10분에서 15분 간격으로 무료 셔틀버스가 운행된다고 하니 참고하세요. 본래 공주 미르섬과 금강 신강공원은 입장료가 있지만 한시적 무료이고요. 부여 백제문화단지는 무료로 진행됩니다. 개막식은 공주에서, 폐막식은 부여에서 진행됩니다. 재미천에 와서 삼계탕 뚝딱 먹고 출발합니다. 재미천과 공상성 인근에는 공주에서도 큰 규모를 자랑하는 전통시장, 공주 상성시장이 자리하고 있습니다. 대백제전의 장점은 축제장 인근에 문화재 볼거리가 많다는 점이죠. 그중 공주에서 빼놓을 수 없는 것이 바로 공상성입니다. 버튼을 누르면 재생됩니다. 꽤 화려한 미디어 아트가 펼쳐집니다. 오, 아름답다. 백제 고도의 길. 여기는 금강교. 미르섬은 이름이 미르섬이지만 이렇게 다리가 연결되어 있기 때문에 섬이라는 말이 무색한 곳입니다. 미르라는 말은 용의 옛말로 건너편 공상성 성곽에 불이 켜지면 불빛이 마치 용처럼 보인다고 해서 붙여진 이름이라고 합니다. 공주의 주무대는 바로 여기입니다. 축제장에는 아이들도 즐길 수 있는 다양한 체험이 자리하고 있고요. 어두워지면 더 아름다운 조형물도 자리하고 있고요. 이 조형물들은 대체로 백제를 주제로 한 조형물들이죠. 여기서 사진도 찍고 가야죠. 가장 재밌던 체험은 돔 형태의 미디어 아트관입니다. 총 3개의 관으로 이루어진 미디어 아트관은 축제 기간 오전 10시부터 밤 10시까지 진행되는데요. 정비 시간도 있으니 정비 시간은 피해 가세요. 특히 재밌던 공간은 제 상관으로 누워서 하늘을 바라보면 실감나는 미디어가 펼쳐지는 곳이었습니다. 카메라론 다 담기 어려울 정도로 실감나는 미디어. 주제는 다르지만 미디어 아트관은 공주, 부여 모두 체험할 수 있으니 참고하세요. 대백제전에서는 일회용 사용이 제한됩니다. 친환경 축제. 축제에서 먹거리가 빠지면 섭섭하죠? 오, 맛있는 흑당 라떼 여기서 샀습니다. 컵 환급하고 1,000원 받았습니다. 지금 한우도 엄청 싸. 생각보다 싸. 다양한 먹거리가 마련되어 있어 더 즐거운 축제입니다. 그리고 축제에서 공연도 빠지면 안 되겠죠? 공주와 부여 곳곳에 다양한 공연과 뮤지컬 행사가 진행되는데요. 공주 개막식에서 미얀마, 캄보디아, 중국 등 교류국의 식전 공연으로 시작되었습니다. 축제 다양한 정보는 대백제전 홈페이지를 참고하세요. 우와, 열기구. 우와. 부여에선 백마강, 공주에선 금강 인근에 열기구가 있습니다. 제가 여기 금강교 야경을 진짜 와보고 싶었는데 축제가 되어서야 왔네. 자, 여기서 지금 폭죽을 기다리고 있습니다. 개막식의 하이라이트 폭죽놀이. 금강철교에서는 공원과 미르섬, 금강 공상성이 한눈에 내려다 보이는데요. 특히 이 모든 것을 배경으로 펼쳐지는 북교쇼를 잘 볼 수 있는 곳이기도 하죠. 멀티 북교쇼는 폐막식이 열리는 10월 9일 부여 백제단지에서도 펼쳐지니 개막식을 놓친 분이라면 폐막식을 놓치지 마세요.
하나, 둘, 셋, 짜잔! 2023년도 공산성 미디어 아트쇼는 7시 30분, 8시 30분, 9시 30분, 매일 3회 진행입니다. 오, 뭐야? 아, 어떻게 저게 날아? 저거 뭐야? 우와! 비밀 장비, 발견! 저거였어. 밤에 오면 이렇게 빛이 아름다운 곳입니다. 미디어 아트가 는 실내 돔에서 펼쳐졌다면 공상성 문화유산 미디어 아트는 공상성을 무대로 펼쳐집니다. 백제모, 백제로의 시간여행이란 주제로 펼쳐지는 공상성 미디어 아트는 미디어 파사드뿐만 아니라 공상성의 지형을 활용해 만든 아름다운 미디어 아트를 감상할 수 있습니다. 물론 부여에서도 부소 상상에서 문화유산 미디어 아트가 진행되는데요. 부여 문화유산 미디어 아트의 주제는 소부리의 태양. 소부리는 부여의 다른 말이라고 합니다. 공연, 전시, 퍼레이드와 미디어 아트 쇼까지. 공주와 부여 두 도시에서 열리는 대백제전. 놓치지 말자고요. 그럼 끝. 바이.